พี่น้อง แมน พิสิทธิ์พงษ์ เจ้าของผลงานเพลงปายฟ้า ปายฟ้า หลังจากลาวเปิดตัวแฟนสาวเนาะ คนก็มาตีลาวว่าแฟนลาวบ่งาม แฟนลาวบ่สวย จั่งซั้นจั่งซี้ มีการเคลื่อนไหวหลังจากมีคนทักท้วงเรื่องหน้าตาแฟน พี่น้องเอ๋ย จากแมน พิสิทธิ์พงษ์ ตอนตะกี้เนาะ ลาวดังใหม่ๆ น่ะ ผลงานเพลงปายฟ้า ผู้สาวแม่ฮ้างนางหม้ายหลายหลาย แตกโคบโคบกรี๊ดกันสนั่นปั่นพื้นตั๊ว เห็นพระเอกแมนน่ะ พี่น้องเอ๋ย บัดนี้นี่ไปแสดงทางใดนั่น โอ้ย ลาวเอนเตอร์เทนหน้าฮ้าน ก็เล่นกับพี่กับน้องดีน่ะนะ บ่ถือเนื้อถือตัว รูปหล่อ หน้าตาดี เสียงดี เอนเตอร์เทนสุดยอด ว่าต่อไป ผู้สาวเล็กสาวน้อย สาวใหญ่ แม่ฮ้างนางหม้าย ก็เลยติดกันเป็นตาหน่ายแตกโคบๆ หลังจากลาวเปิดโตครูเนยแฟนสาว โอ้ย คนอกหักเคิ่งประเทศ พี่น้องเอ๋ย อกหักจากแมน พิสิทธิ์พงษ์ เจ้าของผลงานเพลงปายฟ้า แต่กระแสพี่แมนก็ยังไม่ตกนะ หลังจากเปิดเผยแฟนสาว กระแสก็ยังไม่ตก พี่น้องเอ๋ย น้องเนย ครูเนยนี่เป็นผู้ตาฮักบาทหนึ่งเด้ หน้าตากะจิ้มลิ้มตาฮัก และมีความสามารถในการแสดงฟ้อนรำนาฏศิลป์ เป็นคุณครู เป็นคุณครู พี่น้องเอ๋ย บัดนี้นี่ มีโพสต์หนึ่ง เม้นหนึ่ง มาเม้นว่าลาวจั่งซี้ล่ะ แฟนไม่สวยเลย ว่าซั่น ว่าครูเนยน่ะ แฟนไม่สวยเลย มาเม้นใส่อันโพสต์ของแมน พี่น้องเอ๋ย แมนก็เลยตอบว่า ไม่เป็นไรเลย ถ้าคนอื่นจะไม่ เธอคือที่หนึ่งในใจผมครับ ว้าย มาว่าดีแท้พี่น้องเอ๋ย ไม่เป็นไรเลย ถ้าคนอื่นจะไม่ เธอคือที่หนึ่งในใจผมครับ สุดยอดบ่ บ่แม่นธรรมดา ผู้ใดสิว่าจั่งใดก็ตามซ่าง แต่เธอคือที่หนึ่งในใจผม ข้อยว่าบ่แม่นแต่ที่หนึ่งในใจลาวเด้ ข้อยว่าเป็นที่หนึ่งในหลายใจหลายคนอยู่เด้ ครูเนยเนี่ย ครูเนยก็สวยไปวาดหนึ่งเด้พี่น้อง น่าฮักไปวาดหนึ่งเด้ อุ้ย ซุมเจ้าไปเบิ่งคลิปแหม ตาเขาเจ้าตาฮักตาแพงตาแยงตาเบิ่งกันกะดอ พี่น้องเอ๋ย โอ้ย สุดยอด หลังจากนั้น เขาก็ว่า คนเข้าไปกดไลค์กดแชร์เยอะมากเลยนะ ในความที่ว่าแมนยอมรับที่มีแฟน แมนยอมรับในตัวแฟนสาว ผู้ใดสิว่าจั่งใดก็ตามซ่าง เธอคือที่หนึ่งในใจผม โอ้ย คนกดไลค์กดแชร์กันแตกซั่วๆ แล้วคนก็เข้าไปย่อง ครูเนยสวย คุณครูน่ารัก คุณครูที่สุด คุณครูคือพูดเพอร์เฟกต์อะไร ทำไมเขาก็ย่องกันไป พี่น้องเอ๋ย ในใจข้อย ข้อยก็ว่าลาวสวยไปวาดหนึ่ง น่าฮักไปวาดหนึ่ง บัดนี้ลาวก็มาเม้นในโพสต์เจ้าของ แล้วถามมาว่าเอฟซีผมบ่สวยจะขนาดไหน ถามมาว่าเอฟซีผมบ่สวยขนาดไหน แบบว่าเม้นติดตลกนะ มีอีโมจิรูปหัวล้อพร้อม พี่น้องเอ๋ย ถามมา อันนี้มาว่าแฟนบ่สวยยังขนาดนี้ ถามมาว่าเอฟซีผมบ่สวยจะขนาดไหน ประมาณนี้ ลาวเป็นผู้สนุกสนานนะ เป็นเฟรนลี่นะ เป็นผู้เอนเตอร์เทนสุดยอด เว้าพื้นแมนเนี่ยพี่น้องเอ๋ย แล้วก็ถ่ายรูปคู่กันน่ารัก ปีใหม่เขาก็ไปเข้าดาวนำกันนะ น่ารักจะตายพี่น้องเอ๋ย เป็นคู่ที่น่ารัก น่าจับตามอง ผู้ใดก็รักอะไรก็ตามซ่าง เขามีแฟน ข้อยก็เป็นเอฟซีเขาคือเก่า พี่น้องเอ๋ย ข้อยก็ฮักเขาคือเก่า ลาวน่าฮัก ผู้บ่าวแมนน่ะ เสียงเอ๋ย คนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ